হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম নিজে বলেন, "আমি আনা ইবনুয যাবিহাইন, আমি অইলাম দুইজন জবকৃত পুরুষের সন্তান।" একজন অইলা হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম, আর একজন অইলা আব্দুল্লাহ। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াস সালাতু ওয়াস সালামের আব্বাজান 100টা উট এক বায়দি, আর এক বায়দি আব্দুল্লাহর নাম দেওয়ার বাদে 100টা উটের নাম উঠছে। তখন আব্দুল্লাহরে মুক্ত করিয়া 100টা উট আল্লাহর রাস্তায় জবাই করছইন। এই জন্য আল্লাহর রসুলে ফরমাইন যে, "আমার বাপরে তো জবা করতো আছিল, জবাই অইতে আছিল, এই জন্য আল্লাহর রসুলে ফরমাইন, আনা ইবনুয যাবিহাইন, আমি দুইটা জবিহার সন্তান।" কারণ ইসমাইল আলাইহিস সালাম অইল আব্বা, অইও আপনার পূর্বপুরুষ। ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে তো আল্লাহ তাআলার পক্ষ থাকিয়া নির্দেশ অইয়া হযরত ইব্রাহিম আলাইহিস সালামে জবো করিলিতা। এর মাঝে ফালাম্মা আসলামা ওয়া তাল্লাহু লিল জাবিন ফানাদাইনাহু আইয়া ইব্রাহিম قد صدقت الرؤيا إنا كذلك نجزي المحسنين.